মাই, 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 মা তো ন তাই। বুঝা তাই ডিসি এসপির বউ। এরে হুন, আমরা ইখানো কিতার লাগি যাইরাম? লন্ডনী ভাইসাবর গেছে সাহায্য তুলার লাগি যাইরাম। আইতে দে, আইতে দে। শিকারর হায়াত খাসাইয়া আইলেও শিকারির কান্দাত আয়। ও মাই, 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 তালর ঘরর ভাই, ইতা কিতা মাতরা? বেলবেলি কারাইলিছইন না কিতা? লাউর নামও কদু, রাম শাম, যদু মধু। আপনারে দেখতে লাগে আস্তা একটা মিঠা কদু। জানে ওলা খর কি? সাইনবোর্ড খান খুলুক্কা, খুলুক্কা খান। ইখান লন্ডনি বাড়িত আইছইন, একটু বেক বাক ধরিয়েন, বেক বাক ধরলে দিক মিলে বালা। ই কিতা মাতলায়? মেহমান বাড়ি আইছি, নতুন কাপড় পিন্দি আইতাম না নি? ও বুঝছি, তে তো আপনে খালি দুলাভাইর চামচা নায়, উন্দুর চামচা। ও গুলজার ভাই, গুলজার ভাই, লন্ডনি দেশো আইছুন। আইতে দে, আইতে দে। শিকারর হায়াত খাসাইয়া আইলেও শিকারির কান্দাত আয়। যা, তুই তোর কামো যা। তে যাইরাম গি গুলজার ভাই। যা। শিকার করব গো আমি, শিকার করব গো। বাতিজা, বৌমা, ঘরো আজকে কারেন্ট নাই, বুঝছো? অনো বও, বাতাস লাগে, যে সুন্দর গাছ গাছালি, দেখছো নি? বাতাস লাগবো নে। এই, এই বেটি, সালাম কর, সালাম কর তোর ভাইসাব রে, ভাইসাব, ও তোর ভাবি, ভাবি, সালাম কর। যা, যা, আতো কাটা লইয়া, আতো কাটা লইয়া গিয়া। চাচাজি, আপনে ব্যস্ত অইবা না, আমরা ওকে আছি। মাই গো, ব্যস্ততার কিতা দেখরায়? হি? অতদিন বাদে দেশো আইছো, কত যে খুশি লাগের আমার, বুঝছো নি? আরো দেখবায় ব্যস্ততা। ও চাচাজি, বউক্কা, গাঁও দেশর খবর কিতা? গাঁও দেশর কিতা খবর কইতাম? বালা নায় রে বাবা, কুন্তাউ বালা নায়। খালি লাগালাগি এগু পিছে আরগু। অউ যে আমরার খদর আছে না, অউ যে পরস্পর বন্দর যে জাগা আমরার, অউ জাগা লইয়া হে লাগিছে ঠেলাঠেলি। আচ্ছা, যাই হোক, অখন তুমি তাইন আইছো, অউ মাত্র ল্যান্ড করছো, আমি পরে কইমুনে বুঝাইয়া কথা। এখন রেস্ট লও। ওই, তালই সাবে ঠিক কথা কইছইন। দুলাভাই, অত জার্নি করি আইছইন, আগে রেস্ট লউক্কা, আমরা তো আছি না নি, পরে বইয়া না অয় আমরা ছলা পরামর্শ করমু নে। ওই, ওই, ও চাচাজি, বদর মুন্সিরে আর হেলেনারে খবর দিছলায় নি? আর তারা জানে নি আমি আইছি? ও ফুত, মিঠা দেখলে যেলা ফিফড়ায় লেঙ্গুর বান্ধে, তুমি লন্ডনি আইছো না, এমনেউ লেঙ্গুর বান্ধিবা। বদর মুন্সি আর হেলেনা তুমার নাম হুনার আগেউ দৌড়িয়া আইবো এমনেউ। ওই, তারা আইলে অইছে, মামুদি দুনিয়াত বাঁচিয়াও নাই, তারার হক আছে আমার উপরে। দেশো আইছো অইন্য কামে, হক আর বেহক তুকাইও না। কেউ বুঝে না কেউরির মনর ব্যথা। আমার বইনে কিলা বুঝিলাইলা আমার মনর কথা? দুলাভাই, আপনে যে উদ্দেশ্য লইয়া দেশো আইছইন, অউ মাদ্রাসা অখান কাম কিলান করা যায়, অখান লইয়া চিন্তাত থাকো। ওরে আতর আলী, ঠিক কথা কইছো। ভাতিজা, আতরর কথা, হর কথা কিন্তু সঠিক নায়, বুঝছো নি? গুলজারেও মাদ্রাসার জাগা অখান দখল করিয়া বই রইছে, আর দা দাঁড়া, বুঝছো নি? তুমি দেশো আইতে আর হে বেজাল লাগাইতো। কেনে বেজাল করতো? আমার রক্ত পানি করা টেকা দি জাগা কিনছি, হে কেনে আমার জাগা দখল করতো? অত বড় সাহস অই যায় তার, আতর আলী বাঁচিয়া থাকতে জাগা অখান দখল করতো? আমি অখনউ যাইমু, জাগা অখান আমি দখল করমু। হে, আমার আফায়, আমার দুলাভাই এই জাগা ইখান কিনছইন মাদ্রাসা করার লাগি। হে মাদ্রাসার বিপক্ষে দাঁড়াই যায়, কত বড় মুনাফিক হে। এ আতর আলী, তুই কুন্তা মাতিস না, ময় মুরব্বি অকল আছইন, তারা দেখিয়া দিবা। ওই, আফায় যখন কইছো, তেউ জবানো তালা লাগাই দিলাম, আর আতর আলীয়ে কিচ্ছু মাততা নায়। ওই, তুমি ভালা আছো নি? জি, ভালা আছি। ইয়াল্লা, মাঝে মাঝে তো বাক্কা সময় কাটাই দিলাম, চাও কিচ্ছু দেওয়া অইলো না। চা খাইতে পারি? না, স্যার, এক গুয়া আনিলাম। বৌমা, নাস্তা খাইবা নি? জি না, নাস্তা, গুয়া আনিলাম। এই ফুড়ি যা, আস্তা, দৌড়ে, ঠিক আছে, গুয়া লইয়া, গুয়া লইয়া, গুয়া লইয়া। আচ্ছা, ভাতিজা জো করলা না, ও নাতিন সারের দিকে আনলা না, একলা একলা আইলা। না বা, তারা হলিডে দেয় না রে বা, লন্ডন হলিডে দেয় না, ওদের আনতে পারছি না তারা। ওহো, দেখবার লাগি জানে টানে রে বা, তারা রে। আমারও জানে টানে গো ভাই, বুঝছো নি আফা? ও আমি কই কিতা, মাঝে মাঝে যদি লন্ডন যাইতাম পারতাম, আইতাম পারতাম, সকালে গেলাম, হাঞ্জাবেলা আইলাম, সকালে গেলাম, হালাঞ্জাবেলা আইলাম, তে মনে করো মনর আশা খান ফুরি গেল। ও বেটা পুতরা, তুমি যেলা কইরায় লন্ডন যাইতে আইতে, ইলা তো সম্ভব নায়, বিমানে যাওয়া সম্ভব নায়, বুঝছো নি? রকেটে যাইতে অইবো। আর রকেট তো লন্ডন যায় না রে পুত, যায় মহাকাশো। দেখরায় নি, কত সুন্দর গাঁও, হ্যাঁ? কত সুন্দর লাগের না? আর আমরার গাঁও কিতা যে অইছে ইদানিং, খালি মাইর দরবার, খাখরা খাখরি, কেউ কেউরে দেখতো পারে না। এগুই খালি আরেগুর লগে মারামারি করে, এর এগিয়ে আরেগুর কান খাইলে, এগিয়ে আরেগুর চউখ খাইলে, খালি আছে গাঁওটার মাঝে মাইর দরবার। ওই দেখো, দেখো আমার মামুর ঘরর বাড়ি কত সুন্দর, হ্যাঁ, তারার গাঁওটাও কত সুন্দর। হ্যাঁ, ওই দেখো, কি সুন্দর গেট দেখছইন, কত সুন্দর গেট প্রস্তুত করিয়া রাখছইন আমরার লাগি। আমি কেনে বুঝাম? ইয়াল্লা, বাক্কা দিন বাদে ভাইসাবরে দেখরাম, আমার ভিতরে ভিতরে কিতা কিতি করে, বুঝছো নি? খালি বুঝা যায় খাবলার, খুশিও লাগের, আনন্দিত আমি হিল্লোলিত, বুঝছো নি? ইয়াল্লা, ও মাই, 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 আমি তো অতখান লক্ষ্য করলাম না তো, তুই ইটা কিতা করলে? কিন্তু নয়া কাপড় ফিন্দিয়া তুই কেনে আইলে? ই কিতা মাতলায়? মেহমান বাড়ি আইছি, নতুন কাপড় ফিন্দিয়া আইতাম না নি? মাই, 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 মাত হুনো তাইর। বুঝা তাই ডিসি এসপির বউ। এরে হুন, আমরা ইখানো কিতার লাগি যাইরাম? লন্ডনি ভাইসাবর গেছে সাহায্য তুলার লাগি যাইরাম। আমার ঘর খান্তা বাইতে যদি মেঘ পড়ে টফার টফার কইরা, উফরে যাইয়া পড়ে, নি ঠান্ডা দি ঘুমাইতাম পারি না। ইখান তুই জানোস না? ভাইসাবর গেছে যাইরাম, আমরা সাহায্য তুলতাম, আমরা এখন ঘর বানাই দিতাম। আর তুই যেলা হাজিয়া উজিয়া গেছস, ভাইসাবর বউয়ে কইবা, "কিতা বা বদর, হুম? তুমি অত গরিবি হালে আইলা, তুমার বউ দেখি একেবারে প্রিন্সেসর লাখান হাজিয়া আইছইন।" তখন আমি কিতা জবাব দিমু, হ্যাঁ? এরে হুনো, ঘরো ভাত আছে নি ইখান কেউ দেখতো না। মাইনষর বাড়িত গেলে সুন্দর কাপড় উপর ফিন্দিয়া যাওয়া লাগবো। কারণ মাইনষর বাড়িত যদি সুন্দর কাপড় না ফিন্দিয়া যাই, মাইনষে শরম দিবো। ও মাই, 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 হুনো তাইর মাত হুনো। মুখের মাঝে বুঝা যায় খই ফুটের। এরে তুই এখান জিনিস বুঝার চেষ্টা কেনে করস না? তুই আমি, আমরা চাইলেও তো ইলাখান সুন্দরী মাইনষর সামনে গিয়া উপস্থাপিত করতে পারতাম না নিজেরে। কারণ অইলো গি আমরা গরিব। গরিবের অত ফুটাঙ্গি খাটে না। ইখান তুই বুঝতে অইবে। এর মাঝে বাড়ির মাঝে কত জাতর মানুষ আছে। ভাইসাবর হালা আছে, ভাইসাবর হুরু চাচা আছইন, হুরু চাচার ঘরো বইন আছইন, ভাবি আছইন, তারা কত জাতর মানুষ আছে ই বাড়ির মাঝে। তারা যদি দেখে তুই আমার লগে অলাখান সুন্দর অইয়া হাজিয়া উজিয়া গেছস, তখন তো তারা আমারে খুঁটা দিবো, হ্যাঁ? বুঝছিল? সবটা আমি বুঝিলিছি। তুই আজ আসলে মাইনষর সামনে গিয়া নিজেরে সুন্দর করি উপস্থাপন করতে চাইরে না। তুই চাইরে ওই যে রাস্তার মুখে আইছস, হাজিয়া গুজিয়া, বেটাইন্তরে দেখাইতে। হ্যাঁ, পরপুরুষে আকৃষ্ট করার লাগি তুই ই বেশ ধরছস। সব তো আমি বুঝলাম। ও শুরু অই গেছে নি তুমার, আরম্ভ করিছো না নি? মাইনষর বাড়ি লইয়া গিয়াও তুমি আমারে রাস্তাঘাটে বেইজ্জত কররায়। তুমার তো ইজ্জত নাই, অতার লাগি মাইনষর লগে খালি অতা করো। ও মাই, হ্যাঁ? দেখরায় নি? কি ইজ্জত আলার ফুরি। তোর ইজ্জত কতখান আছে না আছে হকলতা আমার জানা আছে ধীরে ধীরে নি ঠান্ডা, বুঝছস নি? তুই আমারে কওয়া লাগতো না, তুই কুন বংশের, কুন জাতর, হকলতা আমি জানিউ নি তোরে বিয়া করছি। চুপ থাকবে কইলাম ফুরি। আর অখন যাইরাম আমি আমার লন্ডনি ভাইসাবর বাড়ি। হনো গিয়া যদি আমার মুখে মুখে তর্ক করবে আর ন্যায় তর্ক করবে, বড় অসুবিধা অইবো আমি কইয়া দিলাম, বুঝছস নি? ধীরে ধীরে নি ঠান্ডা এমন একটা থাবা মারমু, থাবার লগে গালর একবারে দাগ পড়ি যাইবো আমার ফাঁসা আঙ্গুলে। অখান মনো রাখিস, চুপ কইলাম, কিচ্ছু মাতবে না। আয়, একবার। আচ্ছা, আমারও একটা কথা হুনো, তুমিও আমার লগে ন্যায় তর্ক করিও না, আমিও ছাড়তাম নায়। ও মাই, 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 তুই যেলাখান আমারে শর্ত দিলে, বুঝা যায় তিন কবুল কই আমি তোরে বিয়া করছি না, তুই আমারে বিয়া করছস। কুন সময় পাঠাইলাম পানির লাগি, এখনো দেখি আয় না। আমি দেখরাম, আমি দেখরাম। ও আইছে। ওই বেটি, বল, বল, বল। বাতি খাইও না। আগে দেখ, চুন ঠিক আছে নি? জর্দা ঠিক আছে নি? হলদা ঠিক আছে নি? দেখ। ও আব্বা, আমি তো দেখিয়াও দিছি। আচ্ছা, এই দেখ। তারপরেও পরীক্ষা নিরীক্ষা করিয়া দেওয়া বালা। ওই, আচ্ছা, ঠিক কথা। লন্ডনি মানুষ তো। দুলাভাই ঠিক আছে তো? দুলাভাই ঠিক আছে তো? আচ্ছা, ঠিক থাকলেও ঠিক। কারণ বিদেশি মানুষ তো, অল্পতেও খাইতো। ও মাই, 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 আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ভাইসাব, ভাবি, কিতা কররা? আপনারা বালা আছইন নি? বদর, তুই আইছস রে ভাই? জি অয় ভাইসাব, ধীরে ধীরে নি ঠান্ডা আল্লাহ পাক রব্বুল আলামিনে আমারে আইন্না আপনার বাড়িত পৌঁছাইছইন। ও ভাইসাব, আপনে বালা আছইন নি? আপনার শরীল গত দেখা যায় গতবারের চেয়ে বেশি শুকাই গেছে। কিতা বিষয় ভাইসাব? ও ভাবি, ভাইসাবরে কিতা ঠিকঠাক মতো খাওয়াইন না নি? খাবাই রে ভাই, তুমার ভাইরে খাবাই আমি। তুমার তো মায়া বেশি রে ভাই, এর লাগি মনো কররায় তুমার ভাই হুকাই গেছইন। অখান গো ভাবি, ভাইসাবর লাগি হারাটা জীবন ধরি আমার মায়া, আপনার লাগিও কিন্তু মায়া কম নায়। ওই দেখইন ভাবি, মুইটা চাউল লই আইছি আর লাউ লই আইছি, বুইন্না বালা করি খাইবা মজা করিয়া, আর আমার কথা খালি মনো করবা। এরে, তুমি উবাই রইলায় কেনে? ভাবিরে আর ভাইসাবরে সালাম করো, পাও ধরি। যাও, সালাম করো। ও ভাই মিঠানডা রে। জি। ও লাউ আর কদু আর মুকরি যে লইয়া আইছো, ইতা কিতা ফ্রি সার্ভিস নি? না বিনিময়ে আইফোন, লেটফেট, আইপড ওতা লাগবো? ও মাই, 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 তালর ঘরর ভাই, ইতা কিতা মাতরা? বেলবেলি কাড়াইলিছইন না কিতা? লাউর নামও কদু, রাম, শ্যাম, যদু, মধু। আপনারে দেখতে লাগে আস্তা একটা মিঠা কদু। বালা আছইন নি তালর ঘরর ভাই? অত সময় তো বালাউ আছলাম, কিন্তু অখন কিতার লাগি জানি ঠান্ডা ঠান্ডা লাগে। মনে অয় নিঠান্ডার বাতাস পাইয়া শরীর ঠান্ডা অইযায়। এ আতর আলী, চুপ থাক। ওই, চুপ থাকা বালা, স্বাস্থ্যর লাগি বালা, মনর লাগি, সবতার লাগি বালা। ওই। ও বেটা বদর মুন্সি ভাতিজা। জি, চাচাজি। আইলায় তো, হকলরে সালাম আদাব দিলায়। জি, জি। তোমার কথাবার্তা তো বাক্কা জ্ঞানর পরিচয় পাইলাম। জি। কিন্তু ইখানো যে আমি মুরব্বি আছি, তুমি তো সালাম আদাব তো দিলায় না, বউরে দিয়াও সালাম করাইলায় না। ঘটনাটা বুঝলাম না আমি। চাচাজি, চাচাজি, মনো কিচ্ছু নিবা না, বুঝছইন নি? আপনে তো হুরু চাচাজি, হুরু মুরু একটা মিস্টেকের মাঝে ভুল অইগেছে। তো কইলাম আমি, বুঝছইন নি? মনো কিচ্ছু নিবা না। তো, ভাইসাব, শরীর গত বালা নি, ভাবি বালা আছইন নি, আর ই বিদেশ কিতা, আমার ভাতিজাইন্তর খবর কিতা? আচ্ছা, হি খবর লওয়া যাইবো নি? আমার মনে অয় কিতা দুলাভাই, ইনো নিঠান্ডা ভাবে যুদি বই থাকইন অকল, তে তো নিঠান্ডার বাতাসে ভর করি লাইবো। ঘরো যাইতা না নি? আইও কাছে। এরে, ভাবি। যাও, ঘরো যাও। ঠিক আছে, ও ভাই, ও কোথায় যাও? ঘরো। ও কোথায় যাও? যাও, তুমি ঘরো যাও। আইও, আইও, আইও। যাও, ঘরো। ঘরো আইও। চাচাজি, চাচাজি, বইটা যাইবা না, বুঝছইন নি? আমি লক্ষ্য করছিলাম। আমি কই? আচ্ছা রে বাবা, আচ্ছা। ও ভাইসাব, শরীর গত বালা আছে নি আপনার? বাক্কা দিন বাদে কিন্তু আইছইন এবার। এবার কোথায় খেলাই দিবা? আর এক কাম করি দিবা, আমার বাড়িত যাইবা গিয়া। ই সময় নাই রে ভাই, তুই আইছস কদিন থাক। আচ্ছা, ও মাত্র আইলাম, দেখি কিতা করা যায়। দেখি কইলিছইন নি ভাইসাব, আলহামদুলিল্লাহ, আর কিচ্ছু লাগতো নায়। বড় মানষর জবান অইলো সবচেয়ে গুরুত্বপূর্ণ। আপনে বড় মানুষ, অউ যে দেখি কইছইন, তার মানে কিন্তু আমার গুট্টা অইগেছে। এরে, ভাইসাবে দেখি কইছইন, আমরা পাইমু। ইয়াল্লা রে বা ভাইসাব, নামাজ পড়ি আপনার লাগি দোয়া করমু। আপনে আমরার যে উপকার কররা। ঠিক আছে, তুমরারে আমি ঘর তুলিয়া দিমু, চিন্তা করিও না। আচ্ছা, পরে যদি হেলেন আইয়া কুনতা চায়, তে আমি কিতা করমু? আচ্ছা, আমি একলা মানুষ, সবরে তো দিয়া পারতাম না। জি অয় ভাইসাব, তা তো অবশ্যই। একলা জানি মানুষ, আপনে হকলরে সাহায্য করবেন না। তবে ভাইসাব, আমি আপনারে 100% গ্যারান্টি দিতে পারমু, আমার পঙ্গতর মাঝে কেউ আর আপনার গেছে এই সাহায্য চাইতো না। ইগু নিশ্চিত থাকো। ও আমিও ভাইসাব খালি। লন্ডনি ভাইসাব, ও লন্ডনি ভাইসাব। ও ভাইসাব রে বো, তুমি দেখি একলা, চেয়ার ইখান খালি, ও ভাইসাব। ভাবি কই? ভাবি আইছইন না? আমার জানর টুকরা ভাবি, কইলজার টুকরা ভাবি, ভাবিরে না দেখলে আমার জান বাঁচে না, আমার আর কেউ নাই তুমি তাইন ছাড়া। হেলেনা, তুই উলি করিস না, তোর ভাবি আইছইন, ভিতরে আছইন। জি অয়, জি অয়, সাচ কি বাত হে। ও বইন, উলি করিস না, উলি করে শয়তানে, আর ধীরে ধীরে নিঠান্ডা যে কুনু কাম করে রহমানে। হ্যাঁ? ও সোনার মাই গো, ইবা দেখি আমার মার পেটর ভাই। কিতা রে ভাই, তুই কিতার লাগি আইছস? সবতাউ বুঝি বইনে, বুঝি। সাহায্যর লাগি আইছো নায় নি? আইবায়, লগে তো কিতা তোমার চিজও। বাপ রে বাপ, কি হাত দিয়া বাইরে। ও মাই, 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 যার মনো যা, ফাল দে উঠে তা। আমি সাহায্যর লাগি আইছি না। আমি ভাইসাবর ভাবির মায়ায় আইছি। তুই ইখানো কিতার লাগি আইছস? হরে গি যা। ভাইসাব, যেখানতা কইলাম, আমার কথাখান আপনে মনো রাখবা রে ভাইসাব। আচ্ছা, রাখমু নে বে, ইনো খাপজান করিও না, তোরে ঘরো আও। জি অয় ভাইসাব, ইখানো আর বওয়া যাইতো না, ইখানর বাতাস বালা না। এরে, আইও ঘরো যাই। ভাইসাব, আপনে আইউক্কা ঘরো যাই। বেশি সময় থাকবা না, মন্ত্র পড়া পাইলিবা, কান পড়া। বড় কান পড়া, বেশি না। এরে, তুমি যে, আসলে আমার তাইন নাকি? পরিচয় অইতা তো ভাইসাবর লগে। আমার তো মামুর ঘরর ভাই। ও তাইন এখানো ছিলেন, খালি আসি দেবা। ও ভাইসাব, তাইও ঘরো যাই গিয়া আমরা। আচ্ছা, হেলেনা, আইও ঘরো যাই গিয়া আমরা। আও, তো লিয়ে আই ঘরো। হ্যাঁ, যাউক্কা, আইরাম। আয় হায়। জানে ওলা খর কি। সাইনবোর্ড খান খুলুক্কা, খুলুক্কা খান। ইখান লন্ডনি বাড়িত আইছইন, একটু বেক বাক ধরিয়েন, বেক বাক ধরলে দিক মিলে বালা। আটুক্কা, আটুক্কা। খালি এখানে শিখছে না, ই, ই করা। ছি, ছি, ছি। শরমে একবারে আমার মাথা একবারে মাটির নিচে গিয়া হামাই যায়। ছি, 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 ছি। তে কিতা অইলো? তে কিতা অইলো আমার লগে? এরে, তুমার কিতা অইছে? ইহাই উতাস করো এখনে। কিতা অইছে তুই জানোস না? আমার বইন কুতা তো আমার মান ইজ্জত মারিলিলো। ভাইসাবরে কত সুন্দর ধীরে ধীরে নিঠান্ডা আমি বুঝাইয়া কইছলাম যে, "ভাইসাব রে বা ভাইসাব, আমার ঘরখান তুলিয়া দিলাও। বিশ্বাস করইন, আমার মাঝে আর কেউ আপনার গেছে সাহায্য সহযোগিতার লাগি আইতো নায়।" অউ কথাখান এবে মুখ থিকা থইলাম। বেল্লাতে তাই হামাই গেলো, তাই যখন জামাইরে লইয়া। অখন আমি ভাইসাবর সামনে কিলাখান মুখ দেখাইতাম? তাই উঠিয়া কয়, তাইর বুলে জাগা লাগবো, তাই বুলে বাড়ি একটা বানাইয়া দিতা। অখনে মিল্লা যুদি ভাইসাবর ইলা সাহায্য সহযোগিতার লাগি তাইন পিছে পিছে লাগি থাকি, তাইন কারে দিবা, কারে না? কিতা করলো তাই মার পেটর বইন আমার লগে ইতা? অইছে, মাথা ঠান্ডা করো। হকলেউ তো আশা করে। অখন আইছইন কিতা করবায়? অয়, আর কিতা করমু? আমি তো এমনেউ নিঠান্ডা মানুষ। অউ ঠান্ডার ধান্দাউ থাকা লাগবো আমার। আর তো কিচ্ছু করার নাই। কপাল, সব কপালে করায়। মাইজি মরার সময় আমি বারবার কইছি, তুমার ফুড়িগুতারে আয় তুমি মরার আগে কইয়া যাও, যাতে ভাই হিসেবে তাই আমারে পরিচয় না দে। জুয়াখুর বেটার লগে ভাগিয়া গেছে গি। ইগু আমার বইন কিতা? কইতা নি লন্ডনী ভাইসাবরে যে ভাইসাব, ইগুরে কিন্তু সাহায্য সহযোগিতা কইরো না। কইতা নি? না, না, তুমি ইতা মাততায় কেনে? মাইর কিতা আরেকটা হাজাইতায় নি আমরার লাগি? ওই লো, তুই শরীর হাজাইতে বালা পাস, মাইর হাজাইতে বালা পাস না। রানী, সবউ বুঝি, সবউ বুঝি। ই দুই নম্বর গালাত লাগাই রাখিছো কেনে? সুন্দর লাগে, এর লাগি লাগাইলাম। সুন্দর লাগে, তুমার তো সুন্দর লাগবো, সবতাউ তুমার সুন্দর লাগে। কানার লাখান লাগে, ইখান বুঝো নি? কি বাঙ্গর চেহারা না। কিতা রে, ভাই, কুনু উবা দেখি, কিতা? না, না, এমনে উবাই গেছি, সমস্যা তো নাই। ও বুয়াই, হ্যাঁ? আমরা ইবার আইছি সাহায্য লাগি, তুমি আইলায় কেনে? তুমি তো বাদে আইলেও পারলায় নে। বুঝলাম না গো, তুমি আমার ভাইর বউ না আমার দুশমন? আমার ভাইয়ে যেছাতা কউক, ইখান আমি মানিয়া নিলাম। আচ্ছা, ইখান তো আমি জিকাইতাম, ইবার তুমরা না আইলে কিতা অইলো? ও আফা, অউ একটা মাত মাতলায় নি, আমরা দুইজন মানুষ থাকতে পাররাম না। ভাইসাবর গেছে কইছলা, ঘরখান তুলতা, থুড়া পয়সা যদি দিতা। তুমি তো দেখা যায় আমরার বারা বাতো আইয়া চাই দিলাইলায়। ওই, ওই, এ হেলেনা, বিষয়টা অইছে গিয়া, ভাইসাবর গেছে যেবলাই আমি সাহায্য চাইছি, অউ সময় ভাবিয়ে কিন্তু উঠিয়া কইছে, আর ভাইসাবর হালা আছে না নি? আতর আলী যে, হে কিন্তু উঠিয়া কইছে, তুমরা হকলে আমার দুলাভাইরে সাহায্য করবা কিলা? আমি বল কইরা ভরসা করি উঠিয়া কইছি। হকল কই ফালাইলা বা ভাইসাব, আমি তো একলা আমার বউরে লইয়া আইছি। আমি কথা দিলাম, আমার গণগোষ্ঠীর মাঝে কেউ ইবার আইতা না। কিন্তু তুই আপন মার পেটর বইন অইয়া তুই আইলে, আইয়া আমারে শরম দিলাইলে। তুই যাগি, তোর জুয়াখুর জামাইরে লইয়া তুই যাগি। ধুর, মুখ বন্ধ কর। আমার কত সম্মানী জামাইরে কি অসম্মানিতা কররে। এই, তুই যদি আমার ভাই অইতে না, নায় নি, তে আমি করবাল্লা করিলাম। হ্যাঁ, হ্যাঁ, তুই তো কারবালাও ঘটাইতে, হ্যাঁ? এজিদে কারবালার ময়দানো তার কওমর লগে বেইমানি করিয়া কারবালা ঘটাইছিল। আর তুই কারবালা ঘটাইরে আমি আপন ভাইর লগে। তুই তো একটা মুনাফিক। নাইলে তুই আপন ভাইর লগে ই ধরনর ঘটনা করলে না, হেলেনা। তোর জামাইগুতারে লইয়া যাগি রে গো বইন। লন্ডনী ভাইসাবর গেছে দেখি না, না, ফুস করিস লইয়া আমার সাহায্যটা লইয়া যাইতে নি পারি। ভাইর ঘর নাই বে। তোর ভাবি কত সুন্দর আছে জানো। বেচা বেটাইন্তে নিমকি টাইনা শালো। বড় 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 ফুল অইতা আছে। মেঘ পড়ে গো বইন, ফুটা পড়ে চউখর মাঝে, ঘুমাইতা পারে না। তোর তো ঘর এখান আছে, আমার তো তাও নাই। না আছে ঘর, না আছে দরজা, না আছে জাগা। আমি মানষর কাছে আত পাতাইতাম পারি না, কেনে জানোস নি বে ভাই? খালি আমার জামাইর সম্মান নষ্ট অইবো করি। ও মাই, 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 তাইর জামাই বলে সম্মান। জুয়াখুর এক বেটা, বুড়ার বুড়া কুনানো। এর মাঝে দেখো কি পেখম লাগাইছে দাড়ির মাঝে। শরম করে না নি তুমার, এই শরম করে না? তুমি আমার হুরু বইনর জামাই। অউ যে তুমি এই আমারে পয়লা দেখলায়, সালাম একটা দিতা আছলায় না? বয়স অথবা বেশি, কায়দা তো আমি তুমার বড়, কিন্তু সালাম আমারে দিছো না। বেয়াদব জুয়াখুর। আবা, ইতা কান্দো দিকে আও। আমরা আমরা সাহায্য নিমু নে ভাইসাবর গেছ থাকি। কে আমরা রাখতাই? আমি যদি আমার ভাই অইতে না, বড় ভাই অইতে না, তে আইজকে খবর অইগেলো নে। দেখরায়নি, দেখরায়নি, হে? এরে, অউ যে আমার ভাই অত বড় কথা কইলো, তার বাদেও তো তুমার ই বস্তা ইগু থাকি বার অইছে না। অগু থাকি বার অই একটু লুঙ্গি উঙ্গি ফিন্দো, শরীলো বাতাস লাগাও, দেখবায় না শরীলো আরাম পাইবায়। হি, কত বড় কথা আমার ভাইয়ে কইয়া গেল। মাই গো মাই, মামুর ঘরর ভাই যেমন খালি একলা, আমারও মামুর ঘরর ভাই। আমি আমার অধিকার হাসিল করিয়া লোক ছাড়মু। এমরা ইতা ইতা না করিয়া ঘরো যাও। আও। কইছে না ঘরো যাইতে? চিন্তা করো। আমার মনো অয় ইলা নি ঠান্ডা না বইয়া, ভাইসাবে কিতা লইয়া আইলা মালামাল হকলতা খুইল্লা দেখি। ওই, ব্রেক মারো, ব্রেক মারো। কেনে কিতা অইছে তাহলে? ইগু খুলা যাইতো না। কেনে, ইগুর ভিতরে বোম নাকি? বোম নায়, আগুন, জ্বলি যাইবায়, জ্বলছি যাইবায় খুললে। দামি দামি জিনিস আছে। ভাই। কইলে কিতা কইরা আপনার? ও, তালইর ঘরর ভাই। কিতা? তুমি আমার যে মায়ার তালইর ঘরর ভাই। জানি তো। তুমি আমারে নানি সুযোগটা দেও। কিতা? এ না, ঠিক আছে, তালইর ভাইরে খুলিলাউক্কা। কাম নাই তোরে সুযোগ দেওয়া। ও ভাইসাব, খুলিলাউক্কা, সমস্যা নাই। দামি দামি জিনিস তো আমার ভাইসাবে সবসময় আমার লাগিউ আনবা। ইগু বালা কইরা জানি। খুলউক্কা, খুলউক্কা। ব্যস্ত অইলে চলতো নায় তো। ধৈর্য ধারণ করতে অইবো, ধৈর্য মহত্তর লক্ষ্য। ও মাই, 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 মাই। বুঝতাম পারছি। খুলিলাউক্কা, খুলিলাউক্কা। বিসমিল্লাহির রহমানির রহিম। আল্লাহ গো! ইয়াল্লা, ভাইসাব, ইতা কররা কেনে? মরি গেছইন নাকি তা? লা ইলাহা ইল্লাল্লাহ। ইয়াল্লা, কিতা অইছে? না, এই, ছুইবায় না। করিও না বে, তোমরা হোটেলে গেছি, সবে পাইবায়। জি ভাইসাব, বুঝতাম পারছি। কেউ ছুইবায় না। ইয়াল্লা, দিয়ে শুনতে আমার ঘরে বাঁচাও। আচ্ছা, আচ্ছা, ভাইসাব। কিতা? ভাই, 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 ভাই। না, না, উবাও, উবাও। আচ্ছা, আচ্ছা। না, বা, দূর রও। এই, ওই, হেলেনা। কিতা লাগাইছে? ইগু কিতা মেস? কেনে, বাবা, বাবা, দেখো, তাই রে, বা। বা, এই, হেলেনা। যাও, যাও। আচ্ছা, অইছে, ভাইসাব, সমস্যা না, আপনে বাটুকা। আপনে, আচ্ছা, ভাইসাব, কইরা, অত মোবাইল কার লাগি আনছো? সবর লাগি মোবাইল আনছি, তোমরা উলি করিও না। হাই দেখো, look, beauty cream, you will be ফর্সা, সুন্দর। ও বাদ দেও, তালইর ঘরর ভাই। কিতা? হেন খালি সুন্দর অইতা। আমার কিতা সুন্দর অওয়ার শখ নাই নি? এর বাদে আমার জামাই যে কালা, দেখি দুইজন থাকি একজন যদি সুন্দর অইতাম পারি। ও কিতাতে? চেহারা ছবি সুন্দর করতে অইলে বালা ডাক্তরর গেছে যাইতে অয়, লন্ডনির গেছে কেনে আইছো? ওই, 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 মাই, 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 তুই তো দেখা যায় ভাইসাবরে ডাক্তর বানাইলিছস। তোর যদি ফর্সা অওয়ার কুনু শখ থাকে, তোর জামাইরে ক, তোরে নিবা নে বালা একটা সেলুনে হারাইয়া, তোর আস্তা চেহারা ছবি সাদা করি দিলাইবা। আমরারে কেনে জ্বালাইরে গো সোনা চান? চুপ থাক, চুপ থাক। ও আফা, উলি করিও না, দেখি কিতা আনছইন। ওই, ওখানো, ভাইসাব, খুলউক্কা আপনে। খুলমু। দিলাউক্কা, আমরার যা যেতা আছে দিলাউক্কা। আচ্ছা রে বা, দিরাম, দিরাম। নি ঠান্ডা অইয়া উলি লাগাই দিলে কিতার লাগি? ও দুলাভাই, কিতা কথা? এ আতর আলী, একটা মোবাইল দিয়া বদর মুন্সিরে আর একটা হেলেনা জামাইরে। ভাইসাব, আমি একটা জিনিস বুঝলাম না আপনার। আমার জামাইর লাগি দেখি মোবাইল আনলা, আমার লাগি দেখি আনলা না। একটু সবুর রাখো রে গো মাই। হে, তোর জামাইরে দিতে তুই কিতা করতে মোবাইল দিয়া? আর কেউ নিত না নি, আমার ফুরিয়ে নিত না নি একটা? ও আতর আলী, মোবাইল দিয়া যার যেতা মনে অয় নেউক্কা। আচ্ছা, ওখানে ভালো অইবো। কিতা? তো কইলি চাই, যা, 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 আমার মোবাইল। না রে বাবা। ও, বুঝলাম না, আমার চশমা। আমার দিকে আমার ভাই কুনু কামর নাই। বেকামা। চশমাটাও। না, না। আতর আলী কপালো কিতা করলো? এক লুঙ্গি আর এক গামছা, একটা মোবাইল। দেখো, তারা বাপর গুত্তে যেমন কুন্তা দেখছে না। না গো বইন, ই কয়দিনর মাঝে আমি স্কুলো আইতাম পারতাম নায়। হ্যাঁ? ও, আর কিতা? লন্ডনি ভাইসাব তারা বাড়িত আইছইন। বাড়িত একটু ঝামেলা আছে এর লাগি। তে এখন রাখি দেই। পরে ফোন দিমুনে, হ্যাঁ? ওকে। ওই না, কিতা অবস্থা? কিতা কররায়? নাচরাম, দেখরায় না নি? ও কিলা? ও কিলা চাইরো চউখে বেইমানি মাত মাতলায়? হি? নাচরায় কই? আমি তো দেখরাম ফোনে মাতরায়। দেখরায় যখন ফোনে মাতরাম, তে আর জিগাইরায় কেনে? লন্ডনি ভাইসাবর চামচা। ও কিতা কইলায়? হে? চামচা নায়, চামচা নায়। আমি দুলাভাইর বিভিন্ন সহযোগিতা করিয়া থাকি। মনো করো, তাইন কতদিন বাদে লন্ডন থাকি দেশো আইন, দেশো আইয়া দিশা পাইন না, দাঁড়া দিশা পাইন না, কুনবায় যাইতা, কিতা করতা, কিতা খাইতা, কিতা কইতা, এইসব ব্যাপারে আমি তানে মোটামুটি একটা সাজেশন দেই। কইতায় পারো, আমি তান একজন সহযোগী। আপনে যে কুন ধরনর সহযোগী, ইখান তো আমি বালা করি বুঝরাম। আছইন তো মানষর খালি বাইট্টা কাটাত। না, না, বাটিয়া কাটাত নায়। মনো করো, ইন্দুরর দাঁত যখন লাম্বা অইযায়, তখন কিতা করে? কুটুর, কুটুর, কুটুর করি কাটে নায় নি? ওলা মনো করো, আমি অইলাম দুলাভাইর ইন্দুরর দাঁত। মনো করো, দুলাভাইর বিভিন্ন যখন সমস্যা অইযায়গি, অউ ইন্দুরর দাঁতর লাখান কুটুর, কুটুর করি কাটিয়া বাট্টি করি। ও, বুঝছি। তে তো আপনে খালি দুলাভাইর চামচা নায়, উন্দুর চামচা। আচ্ছা, না, ইদানিং কিতা তুমারে বেমার আজারে বেশি সাতার নি? কেনে? ই কথা কইলা কেনে? কারণ অইলো গিয়া, তুমি ইদানিং আমার লগে তিতা তিতা মাতরায়। কেনে? তুমার লগে কিতা আমি মিঠা মিঠা মাত মাততাম নি? না, ঠিক আছে, কিন্তু আমার একটা কথার উত্তর দেও চাই। তুমার জন্মর পরে কিতা তালু হিসাবে কিতা মধুর বদলে কালিজিরা মুখো দিলাইছো? এরে, আপনে কিন্তু বেশি মাতিলিরা। আর যুদি ইলা উল্টা পাল্টা আমার লগে মাত মাতবা না নি, আমি ভাইসাবর গেছে বিচার দিমু। আহা। আতর আলীর বয়স বাটি লইলাইলো। আপনে তো আর বুঝরা না, বয়স যে বাড়ি গেছে। আল্লাহ, কেউ তো আমার মনর দুঃখখান বুঝলো না। কিতা মনর দুঃখখানটা কও চাই? না, অউ বিয়া শাদি ঘটাইতাম আর কি। কার বিয়া শাদি ঘটাইতায়? ওই মনে মনে যেখান কল্পনা করছি, ইখান তো কেউ বুঝে না। বুড়ার মনর কষ্ট বুড়িয়ে কলতে বুঝবো, আমার লাখান ফুরিন্তে বুঝতো নায়। বয়স তো আপনার কম অইছে না, এখনো দেখি লুচ্চামি গেল না। অত লাইটটা, ছিস। না, না, কারে কইলু? কেনে কইলু? কিতার লাগিউ বা কইলু? আতর আলীয়ে তো ইখান হুনার মতো কাম করছে না। আচ্ছা যাও, ট্রাই মারিয়া যাই, সময় তো আছে। লা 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 লা, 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 লা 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 লা। ও বেটা গুলজার, লন্ডনি ভাতিজা তো দেশো আইলো, জাগা ইখানর কিতা করলে? জাগা ইখান কিতা করতাম? ঠিকঠাক করিয়া রাখছি। তুমার ভাতিজারে কাটিয়া কিমা বানাইয়া অখানর মাঝে সেমটিলতাম অইবো, বুঝছো নি? বাবা গো বাবা, তুমি যে মতলবর পাগল গো বাবা, আমি তুমারে বালা করিয়া চিনি। লন্ডনি ভাতিজার খোঁজ খবর কি সুন্দর রাখরায়, ফুড়ি লইয়া গিয়া অনো থাকরায় খাইরায়, আর আমার খোঁজ খবর লও না। ও কিতা কইলে বেটা ভাতিজা, হ্যাঁ? আমার লাগি তুই যেলা, লন্ডনি তো অলা। আমি তো সবরে সমানভাবে দেখি বে, হ্যাঁ? তুই তো যেখান কররে, ইখান তো তুই ঠিক কররে না। চাচি, তুমারে আমি আগেও কইছি, অখনো কইরাম, লন্ডনির পক্ষ লইয়া তুমি দালালি করাত যাইবায় না। ইখানর মাঝে ই জাগা লইয়া যে মাতাত আইবো কাটিয়া টুমা টুমা করি গাঙ্গো ভাসাই দিবো। এই ফুয়া, আমি তোর আপন চাচা, তুই আমারে বারবার দালাল কইরে, হ্যাঁ? অতানি তোর মা বাপে হিকাইয়া থইয়া গেছে? আমার মা বাপে যা হিকাইয়া আমারে গেছিল, তুমিতাইন খারাপ অকলে সবতা আমার মেমোরি থাকি আউট করি দিছো। এরলাগি অখনকু আর আমার চউখো মানুষ গরু কিচ্ছু লাগে না। আমি তুমি চাচারে কইয়া দিরাম, লন্ডনি কুন্তা করতে পারলে কইও আমারে করিলিতো, আমি দা দাঁড়াইয়া রাখছি, এক সাইডে কল্লা ফালাইতে। এই ফুয়া, অউ জামানাত তুই অত বড় বেইমানি করতে নি? তোরে দিয়া লন্ডনি ভাতিজায় জাগা কিনাইয়া লওয়াইছে, অখন তুই দখল করিলতে, অখন তুই বুক দখল করতে। চাচি, আমি তুমারে যেখান কইছি অখানউ, ই জাগা আমার, আমারউ থাকবো। লন্ডনি জাগা কার জাগা, ইতা আমারে বুঝানিত যাইও না। ইখান লইয়া যে বুঝানিত যাইবো, তার কল্লা জাগাত থাকতো না, কইয়া দিলাম। মনো রাখিও। এই গুলজার, এই গুলজার, এই উনি যাবে। দেখলায় নি, আমার কথা হুনলো না। না, বিকল্প একটা ব্যবস্থা করা লাগবো। উলুলা, উলুলা, উলুলু, লুলু, লুলুলু, লুলু, আহা হা, ইহি, উহু হু, উহু। ও বেটা, পুত্রা বেটা, কাটিং তুমার ঠিক আছে, কিন্তু কাটিং আর বয়সর লগে মিলের না। যদি 5 বছর কম অইতো, খুব সুন্দর অইলো নে, মানাইলো নে তুমার লগে। আসলে তালই সাব, সবে ইটার মর্ম বুঝে না, সবে খালি বয়স লইয়া মাতে। I don't bothering বয়স। বাহ, কথাগুন খুব সুন্দর করি কইছো। বয়স আসলে ম্যাটার নায়, ম্যাটারটা অইলে মনর ব্যাপারটা। যাই হোক, আমি তুমারে একখান কথা কইতাম চাইরাম। আমি আবার ফেসাইয়া ফুসাইয়া কিচ্ছু কই না, যা কই সুজাসুজি কই। এরলাগি গাঁওর মানষে আমারে দেখতে পারে না, ঠুট খাটা কয়। কেনে তালই সাব? কেনে? আমার কর্মকাণ্ডে আপনে কিতা কুনু বেয়াদবির লেশও পাইছইন নি? লেশ পাইছি করিউ মাতরাম, বুঝছো নি রে বাবা? এরে, আমি যেখান কইতাম চাইরাম, তুমারে কইছলাম আমার ফুড়িগুতর লাগি একটা দামান দেখতায়। তুমি দামান না দেখিয়া নিজে দেখি ফিল্ডিং মারাত লাগি গেলায়। আসলে তালই সাবে মনে হয় আমার কারিশমাটা ধরতা পারছইন না। আমি মনে করইন ওই যে আয়নার আর কি, আয়নার বয়স কম তো, মনে করইন আখতা যদি তাইর বিয়া অই যায় কি, হউর বাড়ি গিয়া কেমনে সামাল দিবো, কেমনে কিতা করবো, অউ বিষয়ে মোটামুটি একটা সামান্য ধারণা দেওয়ার চেষ্টা করলাম তাইরে। অউ কারণে মাতর তাগিদে দুই একটা ভালোবাসার মাত আমি তাইর লগে মাতিলাইছি, তাই মনে হয় ভুল বুঝিলাইছে। হুনো রে বাবা, একখান কথা কই, তুমি যতউ কৌশল অবলম্বন করো না কেনে, আমরার চউখত হকলতাউ ধরা পড়ে। তুমার বয়স অইছে, তুমি আইজ থাকি একখান কথা কইয়া রাখলাম, মনো রাখিও আর কি, যে আমার ফুড়ির লগে ফিল্ডিং মারাত যাইও না। তুমি আমার আপন ভাতিজার হালা, তুমার লগে চাই না আমি মুখ তিতা করি মাততাম, বুঝছো নি বিষয়টা? তালই সাব, হকলেউ তো মোটামুটি তিতা মাতরা, কেউ তো মিঠা মাতইন না আতর আলীর লগে। আমার মনো অয় কিতা জানইন নি, নিম গাছর হকল তিতা হকলর মনর ভিতরে হারাইয়া জমা করি রাখি দিছো। যাই হোক, আমি সম্মানিত ব্যক্তি, আমি এসব তুচ্ছ ঘটনায় অসম্মানিত বোধ করি না। It's my style. যা রে ফুয়া, লন্ডনির হালা অইয়া ঠেকাইছস, আর নাইলে গুষ্টার লগে তোর স্টাইল যে কই গেল নে। তালই সাবে কিতা আসরর নমাজর তসবি পড়িলাইলা নি? না বেটা, তসবি উসবি নায়। চিন্তা করলাম যে তুমার কথাবার্তা কত সুন্দর, তবে একটা কথা, তুমি আমার ফুড়িগুতার লগে আর লাগাত যাইও না, বুঝছো নি? হ্যাঁ, নিজে সাবধান থাকিও, আমারে বিগড়াইও না আবার। তালই সাব, ই ব্যাপারে আপনে নিশ্চিন্ত থাকতা পারইন। আতর আলী ই ধরনর লোক নায়। আচ্ছা, অখান যেন মনো থাকে, যেখান থাকলে আমি খুব খুশি অইমু, বুঝছো নি? আচ্ছা। গুল্লা, আমার গুল্লা, গুল্লা। আমারে কিচ্ছু কইরা না মনে হয়। দেখ, একটা ভিডিও বানাইতাম চাই, আতর আলীয়ে শান্তি মতো একটা ভিডিও বানাইতা পারইন না। ও হো হো, হো হো। না, আইয়াও ডিস্টার্ব মারি দেইন, অর না মনর মতো। ও ভাই ধরি, কেউ আর হামাইতা না। লে লে লে, লে লে। আমি গেছলাম গুলজারর বাড়ি, বুঝছো নি? আমি তারে গিয়া বুঝাইলাম, এমন ভাবে বুঝাইলাম যে তা হে মানিলায় যাতে, কিন্তু হে মানলো না। এমন ভাব দেখাইলো আমারে যে আমি ময় মুরব্বি যে গেছি, কুনু দাম নাই তার গেছে। হে আমারে আরো ধমক দেয়, আমারে মারিলিতো চায়। কিতা করতে হবে? হ্যাঁ, জমিন কিতা তুমার হে দিত না নি? দিত তো। চাচাজি, ও কিতা কইরা? আমার জমিন আমারে দিত নায়? তুমার জমিন তো তুমি পাইতায়, কিন্তু হে তো দিতো চার না। হে খালি ফেস লাগার, খালি ফেস লাগার, এ বড় ঝামেলা করার চেষ্টা করের। তুমি এক কাম করো, একটা অন্য তরিকায় আমরা আটি। চাচাজি, আপনে কউক্কা কিতা করা যায়? আমি তো তারে বউত চেষ্টা করলাম বুঝানির, কিন্তু হে তো বুঝলো না, মানলো না। এক কাম করো, তুমার অউ যে হালা, আতর আলী আর বদর মুন্সি, অউ দুইটারে ফাটাইয়া দেখো, দেখো তারা মানে নি। আচ্ছা, তারারে ফাটাইয়া দেখি হে কিতা কয়। আচ্ছা, তারা ফাটা যদি না মানে, তে আমি ডাইরেক্ট মামলা দিমু, চাচা কয় ওই মানতাম নায়। তো অউ ঠিক আছে, তে এক কাম করি, আমি বদর মুন্সিরে আর আতর আলীরে গুলজারর বাড়িত ফাটাই, হ্যাঁ? ফাটাও। আচ্ছা, যাই আমি। আচ্ছা রে ভাই মিঠানদা। জি ভাই। আমি কিতা কই? ওই যে দুলাভাই আমরারে ফাটাইলো। জি। গুলজারে কিতা আমরার কথার দাম দিবো নি মনো করি? দিতই গো, আমরা যেবলা তারে বুঝাইয়া কইমু ধীরে ধীরে নিতাম। এ তো কথা গুরুত্ব দেওয়া তার লাগি খুবই জরুরি অইযিবো। না, অইছে, জরুরি তো অইতো অইবো। না হুনিয়া তো কুনু উপায় নাই। মামলা অইযিবো, আর মামলা অওয়া মানে 14 শিকর ভিতরে। 14 শিকর ভিতরে মানে ফাঁসি। অখান আর বুঝাইয়া কইলে তো বলদেও বুঝে। বলদেও বুঝে। আউক্কা, বুঝাই দিবে তারে। আইতে অইবো। 14 শিকর ভিতরে দুশমন মনে করি মানে তো ফাঁসি রে। নিশ্চিত ফাঁসি। এটা তো অবশ্যই। দুশমন, বুঝতে অইবো। গুলজার ভাই, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। তুমার আলেক বাজাইলু, এই লন্ডনি হালারে কিতা লাগিয়া যায়? না, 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 ইয়াল্লা, ইয়াল্লা। না, পারে না, পারে না। নো মোর রক্তারক্তি, গুলজার ভাই। আর মারামারি রক্তারক্তি কইরা লাভ নাই রে বাবা ভাই। এখান কথা মনো রাখা লাগবো। মারলেও বিপদ, মরলেও বিপদ। আমি তো বিপদ আপদ ডরাই না। আমার উদ্দেশ্য একটাউ, লন্ডনিরে মারিয়া বাদে যত অইবো। এরে গুলজার, বেশি দিন কিন্তু ফরর ধনো ফদ্দারি করা যায় না। একদিন এর হিসাব দেওয়া লাগবো। ই দুনিয়াত না দিলে হো জাহানো গিয়া দেওয়া লাগবো কিন্তু। যে জাগা লই আসলে বেড়াটা লাগছে, এই জাগাইখান আমারে দিয়া লন্ডনি লওয়াইছে, অতএব ই জাগাইখান আমার থাকতে অইবো, আমার থাকবো। ও নিটান্ডা, ঘুরি ফিরি দেখি হে আগর মাতো যায়, নয়া কিচ্ছু দেখি উনায় না। আপনে একটু চুপ থাকউক্কা, অত উলি করবা না। এরে গুলজার ভাই, ই একটা জিনিস চিন্তা করিয়া দেখউক্কা, মরার বাদে কিন্তু জাগা সম্পত্তি কিচ্ছু থাকতো নায়, ঘুরি ফিরি 3.5 হাত কয়বরের তলেউ যাইতে অইবা। আপনে এখান জিনিস চিন্তা করিয়া দেখইন না কেনে, ই জাগাখানতা কিন্তু লন্ডনি ভাইসাবে কিন্তু একটা উদ্দেশ্যে লইছইন। তাইনর উদ্দেশ্যটা কিন্তু খুবই সৎ। তাইন চাইরা এতিম বাইচ্চা অকলতর লাগি একটা মাদ্রাসা করতা, আবাসিক অনাবাসিক, অর্থাৎ ছাত্রছাত্রী অকল ইখানো থাকবো, খাইবো, পড়ালেখাও করবো। তুমি ই সৎ কামো কেনে বাধাগ্রস্ত কররায়? এর মাঝে তুমি সরকারি নতুন নীতিমালা হুনছো না? দলিল যার, জায়গা তার। ভাই গুলজার, ঢং ঢাঙ্গর মাত তো বউত মাতছি, অখন একটা সিরিয়াস মাত মাতি। দুলাভাই যে জাগা মাদ্রাসার লাগি কিনছইন, এই জাগাত যদি একটা মাদ্রাসা করতা পারইন, তে সম্মান কার বাড়বো? সম্মান তো তুমরারউ বাড়বো। আমি হালা কুটুম, আইজ আছি কাইল নাই, তুমরা তো সব সময় থাকা লাগবো, তুমরারউ তো মান সম্মানর ব্যাপার ইখান। অখানউ ভাই, দেখো গুলজার ভাই, আমরা তুমারে বদলা নিত আইছি না, খালি তুমার মাথার মাঝে একটা জিনিসউ দিয়া যাইতাম চাই। হুরু থাকি বড় অইছো কিন্তু লন্ডনির টেকা খাইয়া, অখন শেষ সময় আইয়া একজন প্রবাসী লন্ডনির লগে ই ধরনর বেইমানি করা কিন্তু ঠিক অইতো নায়। তুমি করবায় বেইমানি, আতর পাঁচ আঙ্গুল সমান নায়, কিন্তু ই ধরনর লন্ডনি অকলতে সব সময় বাংলাদেশর মানষরে বিশ্বাস করতে অইলে তিনবার চিন্তা করবো। ডাকর এখান কথা আছে না নি? চুন খাইয়া মুখ ফুললে দই দেখলেও ডরায়। ওই। আতর আলী ভাই, আমার মনো অয় গুলজাররে আমরার কওয়ার আর কুন্তা নাই। আমারও মনো অর কিচ্ছু কওয়ার নাই। তবে একটা কথা কই রে গুলজার, মানুষ কুলো যখন জন্মগ্রহণ করছো, মানুষ অইয়া থাকো, পশু কুলর লাখান আচরণ লালন করিও না। অখান ঠিক আছে গুলজার ভাই, খারাপ কিচ্ছু কইয়া থাকলে আমরারে মাফ করবা, বেয়াদবি নিবা না। গেলাম গি, আসসালামু আলাইকুম। চলো। ভাইসাব, অখন কিতা করা যায়? করার কিতা? ভাইসাবর গেছে গিয়া মাফ চাইলিমু। আমি আসলে যেখান করছি, ভুলও করছি। তান জাগা তানরে ফিরাইয়া দিলে।